교통사고로 치료받고 있는데 보험사에서 이런 연락이 옵니다. 고객님, 치료는 잘 받고 계시죠? 이번 달 안에 합의하시면 제가 회사에 잘 이야기해서 합의금을 최대한 잘 맞춰드릴 수 있을 것 같아요. 고민해보시고 연락 주세요. 자, 결론부터 말씀드릴게요. 이번 달 안에 합의 안 한다고 해서 손해보는 거 없습니다. 이번 달 넘겼다고 합의금이 줄어드는 일 없어요. 보험사가 지금 합의하면 더 잘 주겠다는 말, 사실은 담당자가 빨리 사건을 처리하려는 수단에 불과해요. 원래 시기보다 좀 앞당겨서 합의하는 거니까 어느 정도 더 주는 건 있을 거예요. 그런데 나중에 봤을 때 정말 못 받을 걸 더 받았냐, 이건 다른 문제예요. 왜냐하면 보험사가 제시하는 합의금은 대체로 여러분이 받아야 할 합의금의 기본적인 수준인 경우가 많거든요.